హాయ్ ఆల్. సో ఈ వీడియోలో మీకు ఒక బెస్ట్ ఎవర్ రెమెడీ ఫర్ కాఫ్ అనేది నేను చెప్పబోతున్నాను అనమాట. సో ఈ ఇందాకనే నేను ఆల్రెడీ పెద్ద వీడియో ఒకటి చేశాను, బెస్ట్ ఎవర్ రెమెడీ అని చెప్పి. సో సేమ్ అదే మీరు ఒకవేళ క్లియర్గా చూడాలనుకుంటే ఏం లేదండి, ఇదేమంటారు, పెప్పర్ పౌడరు, మిరియాల పొడిను, రాళ్ళుప్పు తీసుకొని లోపల ఉన్న చిన్న నాలుక పెట్టుకోవాలన్నమాట. ఎలా పెట్టుకోవాలి, అసలు ఎక్కడి నుంచి అనేది నేను ఆ వీడియోలో క్లియర్గా చెప్పాను మీకు. సో ఆ వీడియోని నేను డిస్క్రిప్షన్లో కూడా మీకు లింక్ షేర్ చేస్తాను. అండ్ మీరు అది వాచ్ చేసి మీరు అది చూసి ఖచ్చితంగా మీకు కంపల్సరీ ఫస్ట్ టైంలోనే మీకు రిజల్ట్ అనేది కంపల్సరీ తెలుస్తుంది. మీకు ఎక్కువగా కాఫ్ ఉంది, 1 వీక్ 2 వీక్స్ అయింది అంటే ఇది ఒక సూపర్ రెమెడీ అండి, ఖచ్చితంగా తగ్గిపోతుంది.